الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث رحمة للعالمين. السلام عليكم ورحمة الله وبركاته. އާދެ، ގިނަ ބައެއްގެ ދިރިއުޅުމުގެ މަޤްޞަދު ކަމުގަ ވެފަވަނީ މާއްދީ ޙަޔާތް. ތިމާޔަށް ވަޒީފާޔާ އާމްދަނީން ލިބޭ މުސާރަ ނުވަތަ މަޤާމުގެ މަތިވެރިކަން، ތިމާޔަށް ދުނިޔޭގަ ލިބޭ ޤަދަރާ ޢިއްޒަތް. ދުނިޔޭގެ މަތިވެރިކަމާ، އަރާމާ، މޮޅުކަމާ މީ ގިނަ ބައެއްގެ ދިރިއުޅުމުގެ މިސްރާބު ކަމުގަ ވެފައިވީ ނަމަވެސް، ތިމާގެ ނަފްސުގެ ދަހިވެތިކަމުގަ ޖެހިއްޖެ މީހާ އެކަމުގެ ތެރޭގަ ހަލާކުވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. މުސްލިމެއްގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ އަމާޒު ކަމުގަ ވާންޖެހޭނީ އާޚިރަތުގެ ބާއްޖަވެރިކަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ހޯދުން. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އުއްމަތަށް ދެއްވި އިރުޝާދެއްގަ އެކަން ބަޔާން ކުރައްވާ ވަރަށް މަތިވެރި ބަސްތަކެއް ޙަދީޘް ކުރައްވާފަ. އެކަލޭގެފާނުގެ ބަސްފުޅުގަ ވަނީ، من كانت الآخرة همه، އެމީހެއްގެ ދިރިއުޅުމުގެ މަޤްޞަދަކީ އާޚިރަތް ކަމުގަ ވެއްޖެ މީހާ، جمع الله له شمله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ކަންތައްތައް އޭނާ ލުއިކޮށްދެއްވާނެ. وجعل غناه بين عينيه، އަދި އޭނާގެ ލޮލުގެ ކުރިމަތީގަ އޭނާގެ މުއްސަނދިކަން ލައްވާނެ. އެބަހީ އޭނާޔަކީ ނަފްސުގެ ފުދުންތެރިއެއްކަމުގަ ވެގެން ދާނެ. އެހެންކަމުން ދުނިޔޭގެ ދަހިވެތިކަމެއް އޭނާޔަކަށް ނާންނާނެ. އަދި ދުނިޔޭގެ ވަޒީފާތަކާ މުދަލާ މިކަންކަމަކީ އެކަންކަމެއްގެ ސަބަބުން އޭނާ ކަންބޮޑުވާ ކަންތައްތައްކަމުގަ ނުވާނެ. وأتته الدنيا وهي راغمة، އޭނާ އެކަމަށް ބޭނުންވެފަ ނުވާ ޙާލުގަ ދުނިޔޭގެ ތަނަވަސްކަން އޭނާގެ ފަހަތުން އަންނާނެ. ومن كانت الدنيا همه، އޭނާގެ ދިރިއުޅުމުގެ މަޤްޞަދަކީ ދުނިޔޭގެ މުދާވެރިކަމާ ތަނަވަސްކަން ކަމުގަ ވެއްޖެ މީހާޔަށް، فرق الله شمله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ކަންތައްތައް ބައިބައިކޮށްދެއްވާނެ. އޭނާ ދުނިޔޭގެ ދިރިއުޅުމުގަ ފަސޭހަކަމެއް ނުވާނެ. އޭނާ އަބަދުވެސް ހުންނާނެ ކަންބޮޑުވުމެއްގަ. އޭނާގެ ވަޒީފާގެ ކަންބޮޑުވުމުގަ، އޭނާގެ މުދާވެރިކަން ނުވަތަ ވިޔަފާރި ހަލާކުވެގެން ވިޔަފާރި ނުވެދާނެ ކަމުގެ ކަންބޮޑުވުމެއްގަ. ނަމަވެސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާގެ ޙާލަތު ބަޔާންކުރައްވާ ޙަދީޘް ކުރަނީ، وجعل فقره بين عينيه، އޭނާގެ ފަގީރުކަން އޭނާގެ ލޮލުގެ ކުރިމަތީގަ ލައްވައި، އޭނާއަށް އަބަދުވެސް ފެނިގެންދާނީ އެހެން މީހުންނަށް ލެއްވާފަވާ ތަނަވަސްކަމުން އޭނާޔަށް ނުލިބިވާތަން، އެހެން މީހުންނަށް ލިބިފަވާ ވަޒީފާގެ ފުރުޞަތު އޭނާޔަށް ލިބިފަ ނުވާތަން، އެހެން މީހުންނަށް ލިބިފަވާ މުއްސަނދިކަން އޭނާޔަށް ލިބިފަ ނުވާތަން. ولم يؤته من الدنيا إلا ما كتب، އޭނާ ދުނިޔެއިން ކިތަންމެ ބައިވަރު މިންވަރެއް ހޯދަން އުޅުނު ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި ކަމެއް ނޫނީ އޭނާޔަކަށް ނުލިބޭނެ. އަދި މި ޙަދީޘްފުޅުން އެނގިގެންދަނީ، މުއުމިނެއްގެ މަޤްޞަދެއް ކަމުގަ ވާންޖެހޭނީ އާޚިރަތުގެ ބާއްޖަވެރިކަން. މުއުމިނެއްގެ ދުޢާޔަކީ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންނަށް ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން މުއްތި ކުރައްވާނދޭވެ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.